వెల్కమ్ టు R3 న్యూస్. ఏపీ సీఎం జగన్ ఇచ్చిన పిలుపు మేరకు గడప గడపకు మన ప్రభుత్వం కార్యక్రమంలో భాగంగా మంత్రి రోజా అసెంబ్లీ నియోజకవర్గంలో పర్యటించారు. ఈ పర్యటనలో ఆమెకు విచిత్రమైన అనుభవం ఎదురైంది. చిత్తూరు జిల్లా నగరిలో పర్యటించిన ఆమె ప్రజలను కలుసుకొని ప్రభుత్వ సంక్షేమ పథకాలు అందుతున్నాయా లేదా అనే విషయాలు అడిగి తెలుసుకుంటున్న నేపథ్యంలో కొన్ని ప్రాంతాల మహిళలు రోజాను సత్కరించారు. మంత్రి రోజాను కలిసిన ఓ వృద్ధుని నెలవారీ పింఛన్లు అందుతుందా లేదా అని ప్రశ్నించారు. అప్పుడు అతను ఇచ్చిన జవాబుకి రోజా ఒకసారిగా నవ్వేశారు. అదేంటంటే తనకు పిల్లను చూడాలని, పెళ్లి కావాలని విన్నవించాడు. అప్పుడు రోజా తాను పెన్షన్లు మాత్రమే అందేలా చూడగలనని, అమ్మాయిలను చూడడం తన పని కాదని స్పష్టంగా చెప్పేశారు.